กับแจห้อง 4 โมงครึ่งแล้ว ไปเกี่ยวหญ้าเขาก็มา เอาลงไว้แล้วล่ะ เดี๋ยวสิไปเอิ้นงัวมากิน พู้นอยู่ทางหน้า มาอยู่ดอก เพราะว่ามื้อนี้บ่ได้กินหญ้าเทื่อ ได้ยินบ่น้ออยู่เทื่อ พู้นน่ะ อยู่ไกล จักเห็นบ่เห็นดอก หน้าจอบ่เห็นปานใด แสงแดดครับ เดี๋ยวสิย่างไปอีกจักหน่อยค่อยสิเอิ้น ย้านบ่ได้ยิน เอิ้นอยู่นี่ล่ะ เดี๋ยวซูมให้เบิ่ง โอ้ย เตียงนอง เตียงนอง เตียงนองเอ้ย กินหญ้าเด้อ เห็นบ่ ได้ยินละ ได้ยินตัวหนึ่ง ตัวหนึ่งบ่ได้ยิน ย่างงอบๆ มาแล้ว เด้อ มาเด้อ เร็ว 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 หญ้ามาแล้วเด้อ มา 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 มาแล้ว กำลังย่างมา มาแล้ว มาแล้ว หญ้ามาแล้วเด้อ แล่น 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 มาละ แล่นละ แล่นละ มา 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 หญ้ามาแล้ว หญ้ามาแล้ว ไป ไป มี 10 ตัวพี่น้องเอ้ย ทั้งน้อยทั้งใหญ่ น้อยหน้าอยู่พุ่น ต้องงงดอก เอ้า บ่แม่นน้อยเด้นี่ เป็นเอี่ยมพละโซ เขียวอ่อนดีซะแน่มื้อนี้ มา มา น้องคือซ่าแถวว่า โอ้ น้อยๆ กินคำใหญ่แถวว่า พู้นน่ะ